봄이 찾아왔어요. 햇님은 따뜻한 빛을 땅 위에 뿜뿜 뿌려줬어요. 겨울 추위에 온 몸이 꽁꽁 얼었던 나무는 기지개를 쭉 펴고 햇님과 인사를 나누었어요. 그리고 땅에서는 달콤한 물을 얻어먹으며 들판의 가득한 공기를 온몸에 두르고 초록 나뭇잎을 키웠답니다. 나는 멋진 나무가 될 거야. 제일 예쁜 꽃도 피우고 세상에 하나뿐인 가장 큰 열매를 맺을 거야. 나무는 있는 힘을 다해 아름답게 빛나는 하얀 꽃을 피웠어요. 이 세상에 내 꽃보다 더 예쁜 꽃은 없을 거야. 그런데 아무리 기다려도 나비도 꿀벌도 찾아와 주지 않았어요. 이렇게 예쁜 꽃을 피웠는데 왜 아무도 찾아와 주지 않는 걸까? 나무는 너무 슬펐어요. 곤충의 도움을 받지 못해 열매도 맺지 못했어요. 무더운 여름이 지나고 가을이 올 때까지 아무도 나무를 찾아와 주지 않았어요. 어느 날 지나가던 가을바람이 나뭇가지 사이에 걸터 앉았어요. 나무야, 왜 그렇게 슬픈 얼굴을 하고 있는 거니? 나무는 그동안 있었던 슬픈 이야기를 바람에게 들려주었어요. 아, 그런 일이 있었구나. 나무야, 저 건너편 언덕 위에 살고 있는 나무들이 보이니? 한번 자세히 들여다보렴. 지금껏 슬픔에 빠져 주변을 살펴보지 못했던 나무는 그제서야 다른 나무들의 모습을 살펴보았지요. 알록달록 서로 다른 예쁜 나뭇잎 옷을 입고 주렁주렁 맛있게 익어가는 열매를 숲속 동물들을 초대해 나누어주고 있었어요. 나무는 열매를 맺도록 도움을 주는 곤충들을 위하여 아무 노력도 하지 않고 잘난 척만 하던 지난날이 너무나 부끄러웠어요. 바람이 또 말했어요. 세상에서 가장 큰 열매를 내가 만약 맺었더라면 어떤 일이 생겼을까? 온 들판에 살고 있는 곤충과 동물들이 달려와 너의 열매를 서로 차지하겠다고 다투었을 거야. 나무는 이젠 슬픔 대신 자신의 부끄러운 지난날의 행동에 그만 고개를 깊이 숙이고 가을바람과 작별 인사를 나누었어요. 시간은 흐르고 여러 해가 지났어요. 또 다시 겨울이 떠난 들판 위에 햇님과 함께 봄님이 찾아왔어요. 우와! 너무너무 예쁜 아름드리 나무로 꾸며졌네요. 고마운 곤충들에게 나누어 주려고 달콤한 꿀과 향기, 그리고 노란 꽃밥 가득 묻힌 꽃송이를 만들었어요. 우리 친구들, 가만히 귀를 기울여 보세요. 꽃잔치에 초대된 곤충들의 행복한 노래소리가 들리나요?